레디, 3, 2, 1 3점 기념비 건립에 열과 성을 다하신 공이 매우 크시기에 가평 국민의 감사한 마음을 담아 입회를 드립니다 모든 참전용사들의 위험과 업적을 기르고 양국의 우정이 더욱 영원히 지속될 것을 확신하면서 참석하신 내외 귀빈 모든 분들의 행운과 행운이 충만하시고 늘 건강하시기를 기원 드리겠습니다 이 자리를 빌어 6만 3천 가평 국민을 대신해서 한국전 참전용사들의 고귀한 희생과 헌신에 대해 다시 한번 머리 숙여 감사의 말씀을 드립니다 여기에 세워진 한국전 참전기념비가 그 소중한 약속의 쟁표가 되기를 희망하며 대한민국 국민의 감사와 추모의 마음을 이 비에 바칩니다 오늘 늦게나마 희생과 봉사에 보답하는 찬용기념기 재박식을 갖게 된 것을 진심으로 감사를 드립니다 저희들 희생을 잊지 않고 기억해 주셔서 감사드립니다 앞으로도 자유수호를 위해서 노력하겠습니다 여러분들이 해주셨던 그런 희생입니다 감사합니다 이 기념비는 44단까지 군복을 입고 있는 미 국민들과의 동반자 간과 자유를 상징하고 우리가 또한 자유를 응원하는 사람들을 계속 보호할 것이라는 사실의 증표이기도 합니다 대단히 고맙습니다 감사합니다 감사합니다 고맙습니다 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 처음에는 전쟁이었으니까 여기를 다시 온다는 생각을 잘못하셨고 안 좋은 기억이 있었으니까 여기 다시 와서 보고 한국 사람들 너무 좋고 한국의 나라도 너무 좋고 한국 모든 게 더 좋아지고 꼭 다섯 명 오고 싶다고 해요